10 তারিখ মঙ্গলবার দুফুরর টাইমর মইধ্যে আঁরা এক্কান দাওয়াত হাইবার লাগি আইলাম। আইয়েরে দেহি দে আঁরার ঘরর তালা টালা বেগ্গুন ভাঙা। কমপ্লিট, এডে আলমারি টালমারি বেগ্গিন ভাঙি ফেলাইয়ে। আসসালামু আলাইকুম। আঁই একজন গরু ব্যবসায়ী। আঁই কুরবানির সময় মইধ্যে আঁই কিছু মাইনষত্তুন অলাত টলাত গরিয়েরে আঁই কিছু গরু ব্যবসা গইজ্জি। এহন আঁই গরু আইন্নি প্রায় 2600 মতন। এহন আঁর গরু বেচা কিনার ফর আঁই যাত্তা টিঁয়া যাত্তা দি ফেলাই, আঁর কিছু টিঁয়া আছিল, আঁই একাউন্টর মইধ্যে রাখিত ন ফারি। এহন কিছু মানুষর টিঁয়া একাউন্টত ভরানোর হতা আছিল, এহন ইন ভরিত ন ফারি। এহন ব্যাংক বন্ধ থাহনর হারনে আঁই টিঁয়াগুন ঢুকাইত ন ফারি। এহন আঁরা মঙ্গলবার দিন 10 তারিখ এক্কান দাওয়াত হাইবার লাগি গেলাম। 1টাত্তুন 6টার ভিতরে আঁর ঘরর তালা টালা বেগ্গুন ভাঙি, এই আলমারি টালমারি বেগ্গুন ভাঙি, এই এডে ড্রয়ার টয়ার বেগ্গুন ভাঙি, এই আঁর এই জাগা ইবার ভিতরে সুড়া পকেট ইবার ভিতরে 7.5 লাখ টিঁয়া আছিল। ইবে বেগ্গুন লই গিয়ে গই, তার ফস্তুন আঁর ওই ফাশর রুমর মইধ্যে, ফাশর রুমর মইধ্যে এই আলমারির মইধ্যে অনর 11 ভরি স্বর্ণ আছিল। এত্তুন স্বর্ণগিন বেগ্গিন ভাঙি লই গিয়ে, এই আলমারি ভাঙি ফেলাইয়ে, ড্রয়ার বেক ভাঙি ফেলাইয়ে, আরে ড্রয়ার টয়ার বেক ভাঙি ফেলাইয়ে, এই স্বর্ণ টিঁয়া টিঁয়া বেগ্গিন ভাঙি ফেলাইয়ে। আইয়েরে দেহি দে তালা বেগ্গুন ভাঙা। এহন এর ফরে এই রুমর মইধ্যে, এডে দুনো চাইর মিক্কে বেক ভাঙি। এই যে আলমারি ইবে ফুরো ভাঙি ফেলাইয়ে, এডে কিচ্ছু নাই, এডে বেক ভাঙি টাঙি তো স্বর্ণ টর্ণ বেক লই গিয়ে। টিঁয়া ফইসা যা আছিল, এই যে, ইবেও ভাঙি, ইবেও ভাঙি, বেগ্গুন ভাঙি, এডে তালা বেগ্গুন ভাঙি ফেলাইয়ে। আঁর বাড়ি অইলদে বোয়ালখালী, খরণদ্বীপ, কেরানীবাজার, 2 নম্বর ওয়ার্ড। এই ধরনর গরি আঁরা মাইনষত্তুন টিঁয়া ফইসা লইয়েরে ব্যবসা বাণিজ্য গইজ্জি, আঁরার ঘরগিন লুটফাট গরিয়েরে লই গিয়ে গই। এহন আঁই কিছু গরিবার নাই, এহন আঁর তো আর একদম সর্বহারা, আঁর টিঁয়া বেগ্গুন লই গিয়ে গই। এহন গরুর ব্যবসা গরিয়েরে ব্যাংক বন্ধ থাহনর হারনে আঁই টিঁয়াগুন রাখিত ন ফারি। এই সোনা চাঁদি বেগ্গিন টিঁয়া ফইসা বেগ্গুন লুটফাট গরি লই গিয়ে গই। আঁর প্রায় 11-12 তালা ভাঙি। ইবে চন, এই যে ইবে কাটার দিয়েরে হাইট্টে দে। এই কাটার দিয়েরে হাইট্টে দে ইবে। এই ধরনর বেগ্গুন হাইট্টে রুমে রুমে। এডে গিরিলর মইধ্যে, এডে গিরিলর তালা আছিল। এডে তিন্ন তালা আছিল, ইয়ত উগ্গুয়া, ইয়ত উগ্গুয়া, মাঝখানে উগ্গুয়া, তিন্ন তালা আছিল। আঁই আইয়েরে দেহি দে তালা বেগ্গুন এডে উডানত। বেগ্গুন হাডি ফেলাইয়ে, কাটার দি দিয়েরে হাইট্টে। ওই যে আঁর বাউন্ডারি ফারাইয়েরে ঢুইক্কে, গেইটর তালা ন হাডে। গেইটর তালা ন হাডে, বাউন্ডারি ফারাইয়েরে ঢুইক্কে। গেইটর তালা ন হাডে। মেইন গেইটর তালা ন হাডিয়েরে, ইতারা ওই মেইন গিরিল ইয়েনর তালা হাইট্টে। আঁর গরুর ব্যবসা, এডে যে আঁর গরুর ব্যবসা, আর এই যে আঁর গরুর ফার্ম, এডের ভিতরে আঁর গরু রাখি। এই যে আঁর গরু, এডের ভিতরে এই গরুগুলো আঁই এডে গরু বেক আনিয়েরে ব্যবসা বাণিজ্য গইজ্জিলাম। এই আঁর এই কোরবানির সময় এই দুগো গরু আছিল, বুইজ্জন না? এই দুগো গরু আছিল না, এই তো আঁর মানে আঁই মাইনষর টিঁয়া দিয়ে ব্যবসা গরি। তাতে কি এহন আঁই একদম সর্বহারা অই গেছি। এহন আঁর টিঁয়া বেগ্গুন লুটফাট গরি লই গিয়ে। একদম সর্বহারা, ব্যাংক বন্ধ থাহনর হারনে আঁই টিঁয়া রাখিত ন ফারি ব্যাংকত।